살짝 묻혀서 눈 끝에다가만 한번 해볼게요. 강아지. 내 안에 나를 찾아서 떠나는 것 같은데. 뒤로 떠보세요. 봐봐. 봐봐. 어머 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 봐봐. 어머 어머. 너무 예뻐. 너무 예뻐. 레드 파츠 너무 귀여워 조이가. 잘해놨어. 이게 번트래요. 그러니까 이게 번트래요. 너무 예쁘다. 너무 예쁘다. 네, 잘 어울리는 것 같아요. 우리 줄리아가 레드가 잘 봤어요. 맞아요. 어머니야. 어머. 별로 과하지 않아요. 별로 과하지 않아요. 이미 최재우가 다 그런 것 같아. 별로 과하지 않아요. 어머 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 어머. 세상에 줄리아 날다봤는데. 너나. 너나. 잘하세요. 어머 어머. 네. 응용 여기 그냥. 네, 알겠습니다. 알겠습니다. 죄송하니. 너나 잘하세요.